ހަމައެކަނި އެމްއެފްއެމް ވިޔަސް. މިގޭ ނަމާ ފެރަތަން ކިޔަންނަވޯ. ދައްތަގެ ނަމަކީ ކޮބާ؟ މިގޭ ނަމާ، މިހިދަ ނަމާ ކޮންދެން ކިޔަންނަ ވެނާދެ. ނައިން ހައުސް ކިޔަން. ދައްތަ ކިޔަނީ ކޮން؟ މަން ކިޔަން މަރިޔަމް މުނީރާ. ދެން އެދުހާ ފެރަތަ ވީލިހަކު ދެން ފަސްގަޑި ބައިވެލެ ވެލެ، ފަސްގަޑި ނާސިރާ މިރަޓަށް އަރައިގެން އޮންޑު ފަސްގަޑި ބައިވެލެ. ހަމަ ފަހެން ޖެހި ވެލެ ކަތިން ހަންނެ ވަރަކަށް ދެން ހަދާލެ ހެން ހޯ. ދެން ހަޔަން ޖެހަންތަ މިރަޓުން އެރެންނަން އަބޮޅު. ބޮނީމައި ދެން އެންމެން އެރެން ދެން ނިމާކޮޅަ ދެން ނިމާކޮށް އެންމެން އެރެންނަން ގިޔަ ގޮހޮ. އާނަސް އެންމެން އެއްކޮން ހިރިހަމާތިގެ އާއިލާގެ މީހުންނާ އެއްކޮން ދެން އެންމެން އެއްކޮން މީހުން އެކުބަޑު ވީން ވޮންޑި މީހުންނާ ވީ އެންމެން އެއްކޮން ގިހަރިއަށް ގިޔަ ގޮހޮ. ގިހަރިއަށް ގޭވެލެ އެގެ އެއްވިސް އެތިއަޅެ އެގެ ހަތަރާޅެ ފަހާޅެތި އޮތެވެލެ އެއްވިސް އެތިއަޅެ އެގޭ މީހުން އެޔަންނަ ދަތިރެ އެޔަންނަ ނުލަބު. މިރަޓުން އެރީގެން އެޔަންނަ އެގޭ އެތިއަޅެކަ ނުލަބު. ދެން ކޮންމެ ބައިކެއް ނަގާތު ބޮޑީމެސް ބޮނު ތެމިފެލާނެ ދެޔާ މަރައިލެ ނަގައިގަންނަ. މޫދަ މަރައިލެ ނަގައިގަންނަ. ފެލާނު އެރެންނޭ. ދެން އެންމެން މިތޯ މިހެން މި ކައުޑެއް ކަލަ ޖަހައިލަ ތިޔެންނެކަން އެންމެން މިހެން ރީތިކޮން ކޮންމެ ބައި ހަމަ ކޮންމެ އެތިއަޅަކޮސް ހުރައި މީހުން ނެތަ. ދެން އެ މީހުން ގާތާ މި ކޮއްކޮ ހުސައިނު ވެލެ ހުއްޓި މިރަޓު. މި ކޮޅުދުއްޕުއްޓެ ކޮއްކޮ ހުސައިނު. އެޔާ ހުއްޓު މި ކާގެނެއްގެ އެއްޗެއް ތީފައިން އާލިކަން ހާ ވިއްކަންނަން ހަ މިރަޓު އެޔާ ހުއްޓު. ޑަންގީން ކަންވެގެ ކޮލިގެ އެއްޗެއް ތީފައިން އާލިކަން ހާ ވިއްކަންނަ ހުއްޓު. ދެން ހުސައިނު ހިރިހަމާތިގެ އާއިލާގެ މީހުން ހުރުވަންނަ ވެގޮ ގޭވެލެ ދެން އަހަންނަ ސެހެލަން އެކަން މިރަޓުން ބޭރުވެންނަ ވެގޮ ގޭ އޮގޮހޮ. އާދޭހަ ކޮޓަ ކޮޓަ ވިޔަސް ބެގެނެ ވިޔަސް އެތެރެކޮށް ނުވެރު. ނުވެރުނަމަ ދެން ތޯ ދިހެރެ ތިޔައި ކަލަ ކޮޅިއަޑަ ކަލައި. ހަލަ އިރޯފެން މި އަންހެން ބޮޑީލިކާ މި އެންމެން ހުކު އަންހެން ތޯ ތައި އެތެތަން އަސާރަ. ދެން އަބަރައިލާ ދެން ހުސައިނު ބޭ ދިހެރެ ހުއްޓުވައި ނާސިރުއަށް ގުޅައިލި، ގުޅައިލައި ނާސިރުއަށް ގާތުން ޚަބަރު ވެލުން ދެން ހިރިހަމާތިގެ އާއިލާގެ މީހުން މިރަޓުން އެރިގެން އިޔަންނަ ލިހެކަ ނެތި. އެއްވިސް އެތިއަޅަކުން ބައިކެނެ ނުވެރުނަ އެންމެން ބޮނިޔާ ކަޑަން ވަރައިލައި ތެން ފެލާން ކަޑަން ވަރައިލައި. ދިޔަގަޑަށް ވަރައިލައި އެއްޗެތި ނަގައިގަންނަ. ބޮނި އެއްވިސް ބައިކެނެ ވަރުގެ ނާސިރު ހެން ހަދިޔަސް އެހެން މީހުން އެހެން ނުހަދަން ނިޔާ. ދެން އެހެން އަރަ ތިޔަނަން ކަރީގެން ދެން އެއްގަމަށް އަރައިގެން އާ ބޮޑު ހިރިހަމާތިގެ އާއިލާގެ މީހުން މިރައި މިރަޓް ތައްޔަސް ވަރިހަމައި. ބޮނިމެ ދެން އެމީހުންނަށް ގަތެރެ ވެގެން މިޔާ އާދަ މިޔާ ފާތުމާއި، އަންނަ ބޭބެ މަރިޔަން ދީދިޔާއި، ބޭބެ މައިދައިތަ އާމިންދައްތާއި، މި ރެކީފާން ދައިތާއި، މި ގާދިރުގެ މާމަ ދޮންމަނިކި ދައިތާއި، މި މާއި. ދެން އެންމެން އަރައިގެން މިޔާ ވާލިކަން ހާ ހިރިހަމާތިގެ އެރައިތޯ. ތިޔައި ހަނަ ބޭބެޔާ ޔޫސުބާ. ތިޔައިރެ 12 ޖެހި ވެލެ އާލިކަން ހާ ޔޫސުބާ ހުންނާރުގެ ބެއްޔާ ދެވެނެ. ތަނެއް އާލި އިސްޓަކުން ނަގައިގެން އެބަގެ. އެބަގޮ ދެން ހުއްޓު ޔޫސުބާ އެކަން. ދެން ހޭލާލި މި ތިޔަނު ހޭލައި ކޮންމެ ރެޔަކު ދިހަރެން ތިޔަޑަކު ހުސްވެން ވަގުތާ ބަލަ ބަލަ. ދިހަރެން އެރީފަ އަހަފައި، އެރީފަ އަހަފައި ދެން އެންމެން ވެގެން ކޮންމެހެކުނަށް ބައިލާ ހަޑެލެ. ވެގެން އޮޑައިގެން ކައްކައިގެން ކަންނަ އޮންޑި މިސް ނުވަސް ކިޔުނަ ދެން ކިޔެންނާ ކަނަ ކުދަ ކުދަ ކޫދު ތެއިމެ. ދެން ނުކީ ތޯ ދެން ގޮހޮ ދިހަރޭ ތޯ ދެން ދިހަރޭ ތިޔަ ތިޔަފައި. އިރޯފީމަ މިހެން ބޮޑިމެ އާއިލާގެ މީހުން އެކަން އަރައިގެން އާލިކަން ހާ ގޭދޮރަށް އަހަފައި މާސް ގޭދޮރަށް އާލިކަން ހާ ތުއްތު ކަލަ އޮތް އާލިކަން ހާ ޔާ ތިރި ހައި ހިފައިގެން. މި ގޭތައް އެއްޗެތި މިހެން ގެރޮނޑި ސާމާން ތިޔަން އެއްޗެތި މި ގިޔާ ހުކު ނަފްސީ ނަފްސަށް މެރީގެން މި ގިޔާ. ދެން ގޮހޮ ހުސައިނު ހޮއްޓަކަން އޮޅާ ހުސައިނު ހުންނެ ދެ ގުދަނެ. ދެ ކޮޓަރި ހުއްޓެ އެތާ އެތަރަން އެއްޗެތި ވަދޮވައިލައި. އަހަނެސް މި ގިޔާ ދެން ކޮންމެ މީހަކުނަސް ފޮއްޓެކަ ތިއޮޑާ. ކޮންމެ މީހަކުނަސް ބަރިކި ފަންދިތަކަސް ފޮއްޓެކަ މަންގަސް ފޮއްޓެކަ ވާދެ މީހަކު ފާތުމަގަސް ފޮއްޓެކަ. ކުދަ ކޫދު ތެއިމަ ކޮންމެ މީހަކު ކުއްދެ ކޮތް. މިގޭ ދެ ކޫދު އޮތް. އަންނަ ބޭބެ މަރި ދީދިގަސް އޮތް ތިން މަހަ ވި ކުއްދެކެ. ބޭބެ ކޮއްޔެކެ. ދެން އެރީގެން ގިޔަ ދެން އެއްގަމަށް އަރައިގެން އަހާ ތިޔަފައި. ދެން ފަހީދު ހެދެނެ ފަތަ ފަހެން ޖިހި ވެލެ ދިހަރެން ގޮފައި އަހަންނަށް އިބްރާހިމް ބޭބެ ބޮޑު ތެލަނަސް ފެނެ އިބްރާހިމް ބޭބެ. އިބްރާހިމް ބޭބެ އާލިކަން ހާ ބޮނީ ހިރިހަމާތިގެ މަކުނޭ ބައްތެއްލާ ބައޮތި ދިހަރޭ ފާލަމް ކޮޅު. ބޮޑިމެ ދެން މި އޯޑި ތައި އަންހެން އެޔަންނާކޮ. ތިވެނި ހައިން ޖަހަންތަ މިރަޓުން ބޭރެވެން. ދެން އުދުރަން ހޯ އެންމެން ގިޔަ. ގޮހޮ އަހަނަ ގޮހޮ ކޮޑަ ކަޑު ބޭއު ހައިން ޖުހު. އިރިއަރައި، އިރިއަރައި އަލިވެންނަ ހެދިގެން. ދެން އެވޭލެ ނުތިޔެ ލާންޗު ފާރެ. ކުދަ ކުދަ މިހެން ދެ ފަލި ޖަހައިގެން މިހެން ކޮރޯނާ ކުދަ ކުދަ ފަންސި ކަޑަކަލިކަން ދެން އޮންދާ ކުދަ ކުދަ ބޮއްކޮރާޑަކަލިކަން އޮތެ. ތަގުން އާލިކަން ސިފައިނަގަ ދެވެން އާލިކަން ކޮޑަ ކަޑު ބޭހިތަނަ އާލިކަން ވައި ގަދަ ކަމުން ބޮޑިމެ ދެން ރޭލޭ ގިޔަމެ ދެން ފައްސާ އެން ފެދެން ގިޔަންނެ. އާލިކަން ހަ ބޮންޔާ ވެރިޔާ އެގަވި އެހެން ބޮނުވަސް ވެރިޔާ އެގަވިޔާ ތި. ބައްތެއްލާ ބޯޓެ ދުރަށް ގެންދަން. ބުނީމަ ބޯޓް އެވެލެ ދޯނިއޭތޯ ތަ ޔޫސުފްބިޔާ ކަލަ މި ރަޝީދާ ވެގެން ހުއްޓޭ މަރަވީ ރެކިބެއްޔެކެ. އެކޭ ދާ ރެކިބެއްޔާ، ބަރާސި ރެކިބެއްޔާ ހަން ކިޔާ. ރެކިބެއްޔާ ދެވޭ. ރެކިބެއްޔާ ސިޔަ މީހިނަ ތެއްތަނަކަށް ނުވެގީ އަހަންނާކަން އަރައިގެން ގިޔަ. ދެން އާލިކަން ހާ ދެން ކޭކަރަންނަ ދެން ވެރި މި ހައިގައިމަ ތިވެއްކޮން އެންނަ ހަދި ހަދަން ނެލިހިކަސް ނުވެގަން. ދެން އާ އާލިކަން ހާ ބޯޓެ ދުރަށް ލަފަންނަ އޮޑި ތަނާ ނުލާހިކު ގަދަ ރާޅަކަށް މިހެން އަރާ. މިހެން ބޯޓާ އެކަށް މިހެން ހީވެން ހަމަ އެތި އަޅާ ޖާއިބު ކުރިޔަށް. ތެއް ކޫދު ކުދަ ކޫދު ކުނބި ތޮއްތޭތަރ. ދެވާކަ ދައްކަ ދައްކަ. ކެރެޓު ކޭލަ. ސިފައިންނަގެ ދެވެރި އަލިކަ ދެކޮޅަ އަލިކަ. ބޮގެ ބޯޓައި ފައި މަޑުކޮށްލި. ދެން ރައީސުލްޖުމްހޫރިއްޔާ ބަލައި ހުރެ ދެ އޮޓި މީހުން. ދުރުމެ ކޮޑައި ބަލައި. މިތަ މީހުންނާ އެއްކޮށް ފެނެންދެން ކުރަކަޅ. އޮނު މީހުންނެއް ފަސްގަޑަކަށް ނުވޭނެ، މީހުންނެއް ކޮންމެ ފަސްގަޑަކަށް ގެސް މައްސަލައެއް ނެތް. މުޅި މީހުން ބައްތެ ފަސްގަޑަކަށް ގެއްލާ ކޭރަކު ދުވަލަ ދެވެރި މިކަ. ދެން އަބަރައިލީ މާ އަބަރައިލަ ގޮހޮ. މާގޮޅެ ފަޅާ ހަމަން އެންނެ ތާ. ރެކިބެއްޔެ އެކޮޅުން އާ ދޯނިޔަކު ބައިކަން ބޮޑި އަރެ ކުތާގަ. ތާވެން މީ ވައިނާ މާގޮޅެ. މުނި ދެން އެކަ ވިލެއްކު. ރެކޫތަމުން ގަތަ މާގޮޅެ ވިލަ. ރައީސު ބިޔާ އެކަޑ މި ހުއްޓު. ދެން ކޭކަރަން ދެން ތާކަން ގިޔަންނެ. ދެން އެކަ ފަޅަކަމެ ގޮ ކާޑެ ދުރަޓް ކޮޅެއް ގޮ ޖެހޯ. ޔަހުވާ ބާއުއްޓެ. ދެން އެންމެ އެރީގަތަ ދެން އެމީހަކު މޮޑެއްތަކާއެކު. އެރީ ވެލައި މޮޑި. މުޅި ދުނިޔެއަކަށް އެއްކޮށް ހަމަ މިކުލަ މުޅި ދުނިޔެ ހުއްޓަގަ ވޯން. ދެން ކޭކަނަ ދެން ރައީސް ބިޔާ ދިލަކު. އެތަކަ ސިވެން އެ ތަލަ މީހަކު ކުރިޔަށް ގޮތެ މީހަކު ކާޑި ދުރާޓް ކޮށް. އެތަނަ މީހަކުން އަތުން ކަތިޔެ ކަތުލައި. ރުކަން އަރައި. ފަނާ ކުރުބާ ކަޑަ ވަރައި. ކުރުބާ ކަޑަ ހައި ކުދުރަ ބޮއްލި ކާދާ ހައި ވާއިތި. ވަނަ ވަޑާ ހައި ތައްޔާ އަންހެން ދެން މިތަ ހުކު އަންހެންނަކު. އަންހެން ތެވެސް މީހަކުނަށް ދީލަ ކެރަންނެ މީހެއް ނެތަ އެންމެނަށް ވެސް ތައްޔާ ކައި ކެރަންނަ އެކަނި މީހެއް. ދޮމާނި ތައްޔާ މި ތައްޔާ ކޫދު ބާއިތި. އެންމެނަށް ފަނަވެޔަށް ފޮޓް. ރައީސު ބިޔާގެ އަވާލާ. ދޯ އާ ދާޑު ކަޑައިގެ މި ދަނޑާއި ވާނާ ކަޑައި. އާލިކަން ހާ އިރޯފެން ނެތް މި އިރޯފެން މި ވެން އެނަކު ދާ އިރޯފެން ވެންނަ. އިރޯފެން ނެތް އެންމެނަށް ވެގެން ރައީސު ބިޔާ އާވެލެ އެންމެނަ މި ފަނަވެރިން މައިޑިޔަ. ނަން ބޮޑަ ފަނަ ހުނީކަ ޖަހާ ހުއްޓު. މުޅި އޯލެއްޔާއި ވަކި ވަކިން ތައި ފަނާ. ފަނަ ފަޑާހިގެ ފަނާ ކަލަ އޯލެ ބޯޓްލިފައި ތިޔެންނަ. ނެމިހެން ހަދާއި ރައީސު ބިޔާ ވަލު ދާޑު ކަޑައި ވާނާ ކަޑައި އާވެލެތޯ އެންމެންތޯ ފަނަވެފައި ނިންމާ. ދެން އަންހެންނާ އެންމެން އެކޭގެ ރައީސު ބިޔާ އެންމެން އެކޭގެ ތިޔެންނެ ތަނަކަށް ހެދު. ދެން މަންތެޔާއި މަންތެ އޯލެއި ޖަހާހައި. ވަޓް ކަބެރެން އަސް ގޮތަކުން އޯލެއި ލަފާހައި. ބިމު އޯލެއި ފަތުރާހައި. އެރޭ ތިޔެންނަން ތައްޔާރު ކޮށްލު ދެން އެރޭ. ދެން އެރޭ އެހެން އެރަޓް ތިޔެފައި ހެދެނެ ތެދޭގެ ނަކަދު ހަދެ ބިސެއްތައް ގެނާޑު ކެކެން ހެދެނެ ތެދޭގެ އެންމެނަސް ގިޔަވް. ނަކަލަން ރަޓަށް މި ރަޓަށް އާވު އެންމެނަސް. އާވެލެ މާސް އާވު އެލެ މަ ބަޑަށް މި ޒުބައިރު ހާ ވެހި އަންހެން ކޮއްޔަކަށް އަޓެމަހާ ބަޑަށް. ދެން މާސް އާވު ދެން ކަޑަގަދަ ކަމުން ވިއްސާރަމެ ކަޑަގަދަ ވެންނައިކު. ކަޑާކެތެން ކޮލަކަމަ މިހިނދަސް ތެލަންނަ ކަޑަ ގަދަ ވަރަށް. ދެން އެވެލެ އަދި މި ބޮޑީލިކަށް އިންޖީނު އެއްތެތި ކޭކު ރޭލެ އެއްތެތި އެނަ ވެލެ ސެންނާ ވިއްދެ ބޭރުން ބޭރުން އެވެލެ ލަހެ ކަޑަގަދަ ވެންނެ. ދެން އާލިކަން ހާ މިރަޓަން އާލިކަން ހާ މާސް އާލިކަން ހާ ގޭދޮރުން އާލިކަން ހާ. އިރިޔާމަދިގެ އެދެރުމެންދެ ދޮރު އެގޭ ގޭރު އެއްތެތޯ އެތި ނަގަން ހޯ ވަންނަ ތަނާ ވަން ތަނާ މަ ބަޑު ފެނަވެރެން ހެދީގަތް. ދެން ކެރެން ކައިކެލެތި ދެން މާވު ހެނަން ކުޑަ ކުޑަ ފޮއްޓެއް ހެދުމަކަސް ނަގައި އާލިކަން. ދެން އެގޭ ގޭދޮރު ހުއްޓިފައި އާލިކަން ހާ. ޔޫސުފާ އެތެރެ ނަގަން ބާ ހުއްޓެ މާ ގޭރަށް އާލިކަން ހާ. ލައި ހުއްޓި އެތިއަޑާ ބަދަލުކޮށްލަ އެތިއަޑާ ދޯފަ އެތިއަޑާ ރޯނެ ލައްވަ. ދެން މަންނުގެ އުޅު ތާކަން އަސް މައިންދު ގޭދޮރު. ދެން ނުލާހިކު އެ ވަގުތު ދެން އާއިރީމަ އެދެން ހުއްޓި ކަޑިކި އަނެއްކަލަން އަސް ބަދަލުކޮށްލަ އެނެއްކަލަން އެހެން ކަޑިކައި ކެރެގެ. ގޭދޮރު މަންގިޔަށް ނެލީކަން ނުވި ދެން މައިންދު ގޭދޮރު ދެން ޔޫސުފާ މިސާތަ އެއްތެތިފަ ގޭދޮރަށް އެރެތީފަ. ގޭ މަންތެން ބައި ޓީނާ އެއްތެތި ބައި ޓީނަ ހިފައިގެ ބައި ޓީނަ ބާއިތި އެއްތަކަށް އެރިވަރަކަށް ކޮށް އެބަގަމާ ދެން ހޯ. އެރޭ އިރޯފެން ތަމަ ބަޑަން ތަދެން ހަދި. ދެން އެކޮޅަށް އެއްތެތި ލައިގެން އެބަގަމާ ދެން އަދިކު މި ހިރިހަމަތިގެ ދޮރަށް ގޮ ކަންނޭތަކަސް ތޯކިގެން އޭގެ ދޮރަށް ގޮ ހަކަރަ ވިއްދަ ހުސައިނު ބެއަތުން ހަކަރަ ވިއްދަ ކޯ ދެން ދޮންދައްތާނަ އަސް ވީލިހެ ކަހަންނަ ކަންނުވެ އެލާނަ ވެލަ މަޑަވެއްލަން އެބޯޑާ އެބޯ. ދެން ހުސައިނު ބެގާތު ބޮޑި ބެދަދީ ހަކަރަ ވިއްދަ ދިރުމެ ގޭރަށް އާލިކަން ހަމިގެ ބަދިގެ ހުއްޓި ރޯދަން އިސްތަން ހުރެ ދަރަ ހުވާނަމަ ވެލެ ދަރުން ކެއްކި ވެލިޔާ ބަދިގެ ތެރެ ވަރަ ވެލެ ބައިވަރު ހުކުޑަ ކުރިޔެ ގެލޮންޑީމަ. ހުއްޓީ ވަރަށް ގަދަ ބިހި ހާއްލެއްގަ، ދެހަ ބިހި އޮތަ ބިހި ހާއްލެއް ހުއްޓީ. އެތަ އިހެ ކޮޅެ އަލިކަން ހާ އޮޑިއެތި ފަހީދު ހޮޔާމެނި. ދެން ބިހި ފަނި ގިރައިގެން އޭތި ބޮއިގެ ދެން އެވެލާކަން އޮތެލިހެން ހަދަންނަ. ދެން އަނެއްކާ ގޮސް ކާޑެއްދުން އެބަ އެރޭ ބަޑަން ތަދައިގެން މި ހުޅުވެރި ކޭތާ އިންނު މާގޮޑު ހެރެ ކޭތާ ހޮންނަ ގޭވެލެ ރެ ކޭތާ ކަން އަވިޔަނެ ހިގަން އައިސަ ފަނިތި އައްމަ ދެލިވެން އައިސަ ފަނި މާ ދެވެރޭ ދާރި މިހެކެ. އެ ބަޑަން ތަދައިގެން ރެ ކޭތާ އިންނަ އެ ގާތު. ދެން މަގާތަކަށް އެންނު އާޔު. ދެން ރެ ކޭތު ބޮޑު ދެން ތެމިހާ ކެރަން ކައިކެން ދެން ބަޔެންނަ ތެމިހާ އައްލަ ހެދެން އެންނީމަ. ދެން އައިސަ ފަނި އެރެ މާގޮޑު ޔާން ކޮއްޔާވެ މަކާޑެއްދުވަ ކޮއްޔާވެ. ދެން މިތައި އަންހެނެއް ސެއިމެ ދެން ނަސީބަކަށް ދެން ކޮއްޔާ ވިހޭ ދޮންމަން ގޭތާ ހުޅުމެން ކަހަލަ މީހުން މެ ދޮންމަން ގޭތާ އެކީ ފަން ލައި އެންމެން ވެގެން ދެން ކޮއްޔާ ހޫޅާސް ކަޑައިލިޔަ. ދެން އަތު އޮފަނެކުން ދެން އެވެލެ ބޮލާ ބާންނަ ކާލެ ގެރަހަތު ވާޅުގެ ލޮޑި ވެލެ ހޫޅާސް ކަޑައިން ހޫޅާސް ބެދެފައި ދެން އޮތު ކޮއްޔާ ތާ ހުއްޓި ފޯޓި އެޅެ މަންތެ ބާހައި އޮތު ގޮންނަކު މަންތެ ބާހައި ފޯޓި އެޅެ ގޮޑާ. ދެން ކޮއްޔާ އޮތު ހެންނެ އޮޔާ ލައިލައި އޮތު. 12 ޖިހި ވެލެ ކޮއްޔާ މަރައި. މަރައިކޮ މިރަޓު މި އަލެގެ ބެއްޔާ ގޮހޮގެ ކޮއްޔާ ކާޑެއްދު ރަޓްކޮޅު ވަޑުލު. ދެން އައިސަ ފަންދިޔަސް ކޮއްޔާ ވިހޭފި ރަޓަށް. ދެން ކާޑެއްދުތޯ ދެން މަކަން ތާކަށް ގިޔަ ނެލިހެ ދެން އެރޭތަ ޔޫސުފް ބޭބަ މި ކާޑެއްދު ރަޓަށް ކޮޑަކޮށް ފެންސިކެކެ ނުލެބެ. ދިޔާރަތު މިހިރެ ކާޑެއްދު އެއާޕޯޓާ ހޮއްޓި ތާ ކުރިޔަ ދިޔާރަތާ ހުންނަ. ކާޑެއްދު ރަޓު ކޮޑާވަ މިހިރަ ކުރިޔަ ލެފީ ތަނަ. ދެލާން ކުރިޔަ އާވެލެ މަހިނަ މިތާ ކޮޑަން ދާލެފު. މިހިލަން ސެގެން އެވެލެ. ދެން އެތަން ގޮހޮ، އެތަންނެ ފެލަހު ވަންނަން ގިޔަ މީހާ ގޮހޮ ފައްޔާލި އަނދަ ޔޫސުފްބިޔާ ހުމާގަ އަނދަ ޔޫސުފްބިޔާ އެކަތާ މައެކަތާ އޮތު. ދެން ކޭކަނަ މިރަޓްތަ އެއްތަކަސް ގިޔަ ނެތް ކޭކަނުވި. ކާޑެއްދު އޮތެ ދެވަޅި ހަދުވަހާ އޮތެ ކައްޓެ ދަޑެ ހަދުވަހާ އޮތެ ކާޑެއްދު ވަޅަކުން ސެއްތަކަ ނުލެވު. ދެން ތިޔެންނާ ކުން ދެން އަތުތަ އެއްތަކަ ފައި ކައިގެން ދެން ދެކުއްދުނާއި. ދެން އެތާ ގާތު އެކަވަޑު މިހިން އަވަޓު މީހުން އެންމެން އެކަތާކު ތައިމެ. ދެން އެތާ ތޯދެ ތިޔައި ރެކީ ފަންދެ އެތާ ހޮއި ބާޔާ މާ ހުއްޓެ. އާދަމްބިޔަ ފާތިމާ ހޮއި ބާޔާ ނެލަންދޫ. މި އަހަންނަ ބޭބެގެ މިހިން، ބޭބެގެ މިހިން ވެރަތި. މި ރެކީ ފަންދެ އެތާއި އާދަމްބިޔަ ފާތިމާއި މި ދޮންމަނިކޭ ތާގިޔަ ގާދިރު ގޮވައި. އެހެލާނަ ގޮވައިގެން އެބަގިޔަ މާ ހުއްޓެ މިހިން. ދެން ބޭބެން މަރިޔަން ދީދީ އަހަންނާ ތޯ ތިޔެފައި. މަރިޔަން ދީދީ ހުންނަ ބާޔާ ކަޑަހުޅަދު. ކަޑަހުޅަދު ހެލަން އައްމާ ދެބެން ދާރު މިހެކު މަނިކުފާނު. މަރިޔަން ދީދީ އަންސަބަގިޔަ ކަޑަހުޅަދު. ދެން މައިނު ދެން ޔޫސުފްބިޔާނަ ދެ އައްމާންނަ ބޮޑަ ބޭބެކަ ހުޓު ފިޔަވެރި. ދެން މިހެލާނަ އެއްތެ ތިބެގެ ފިޔަވެރިއެއް އެންނަ ހެދިގެ ދެން މަދެން ކޮއްޔަކު އެހާ އިރު މިހެކު މެދެން ހޮދިޔަ ދިހަރެ ފަޓަން ހެނައިގެން މައިންނަގެ ދޮރު ދެކު ބާއި. ނެ ދޮންކަމް ދެތަ ޔޫސުފްބިޔާ އައްމެ އެވެލައިގެން. ދެން އައްމެ ކަން ސިއްދާކޮށް ކައްކާ ހެދެން. ދެން އަތު އެވެލެ ދެން ތެއްޔެއްތަކަ ދެން ބަލައިގެން އޮންނަ ޔާހުން ކުރު ބާއި އެއްތާ މިއްތާ އެހެން ކުން ކަންނަ ދެ. ދެން ތިޔައި ދެން މިހިލާނަ ގޮހޮ އެރަޓަން ގޮހޮގެ އެއްތެދި ހުލައި ހަމަޖެހުނުމެ މަގުވައިގެން ގެޔަ. މެ ފަހުން މަ ދެން އޮޑާ އެއްތެދި ނިމެންދެކަން އެއްތެދި އެރަ ހަމަޖެހެންދެކަން މައިންނު ދެ ޔޫސުފްބެޔާ އެކުބަޑު މީހިންނަ ތެއިކަމުން ދެން މިގެ ގޭތެ އެއްތެދި ފައި އެބޯޑާ ދެން ރަޓް ކާޑެއްދުވަ. ދެން ގޮހޮ ދޯ ފިޔަވެރި ތޯ، ފިޔަވެރި ތިޔެފައި، ފިޔަވެރި އަބްދުއްލާހި ދީދެ ނަސީބުކަން ހަނި ކިޔަލިކުން ދެން ނަސީބުގެ ދެން ކަންނިމާވި ގޮތު އެވެލެ ހަރި އަގާ ފުވަކިދުކަސެން ނުވަސް ދުހަނުމެ ދެން އެވެލެ މި ބޮނި ޑަންގީ ޔޫސުފްބެ އައްޑުވަން ދެއްތަކަ ދަތިރަތި ކޮޅަމެ މި މަހަކު މަހު މުސާރައިން އެއަން ދެތާ ދުންފަތާ ފުވަކާ. ނިނުމަ އެސިތައި ހަރަ ދެން އެވެލެ ދުންފަތާ ފުވަކާ އެ ފިޔަވެރި މިހިންނަކު މިރަޓަން އާލިކަން ހާ އެއްތެރި ގެނެގެން ގޮހޮ އެ މިހިންނަ ބެވުނު ކޮށްގެން ތިޔަން. ދެން މިރަޓުން މިހިންނަ ބައިދިވެ މިހިންނަ ނުލާހިކު ދަތިވެ. ދެން އެ މީހިންނަ އާލިކަން ހާ ކޮންމެ ދުވަހަ ކޮންމެ މީހަކަށް އާލިކަން ހާ އެނަ ވެލެ ކޮންމެ ސަދިއެއް ގެނެ މިހިން އަތައިތަކަ މީހަކުން ގެނެން. އެ މީހިންނަ ކޮންމެ މީހަކު ގެނެ ވެލެ ސެނުފަ ދެތިނަ ކުރުބާ ދޮޅަހަކަށް އަލަ ފައްތަކަ މިހެން އަހުވައި. އާލިކަން ހަދަނަ އިރެ ވެލެ ފަޓައި ދެން މިހިން ދުހަންނަން އަހާ އެހެން ދުހައިގެން އާލިކަން ޚަބަރަ ބަލަން އެހެން އަހާފައި މިހިން އެނަ ވެލެ. އިރޯ ފެނަ ވެލެ ހޫޓު މިހެން އިރޯ ފެނަ ވެލެ މިހެން ކަރަން އަލަ ހުނިޔަކާ ކުރުބާ ހުނިޔަކާ ހޫޓު ދެން ކަލޭތިކު ދެން ކައިގެން ތިޔަނަ. ދެން އަބްދުއްލާހި ދީ ބޮނި ނެރަޓެ ސައިދު ކަލަ ކުރިޔަ ފައްޓަގެ ދޮންކަމަ ދޭތާ ރަހްމަތްތެރިއެއް ދެން. ސައިދު ކަލަ ބުނި ދެން ތިޔަންނަ ކޭކަނުމެ ދެން ކޮންމެސް ލިހެ ހަދަންނަ ބެއްކުން ހޭ ކިޔާ. އެޔާ ގެނޮނޑި ފައިރަޓް ގެން ހޮ ދާޑު ކަޑައިން އާލިކަން ހާ ފިޔަވެރި އަބްދުއްލާހި ދީ ގާތު ބުނި އަބްދުއްލާހި ދީ ކެވަޑެކް. ދީނުމެ ކުރިޔެތޯ އިން ބޮޑި ދޮންބިޔަ ގައްސެނެ މަންތަން ޓީނެ އަރުވައިގެ ބިތު ޓީން ޖަހައިގެ ތަނެއް ހަދައިގެންތޯ ހަތަރު ވެނު މެދެގެ ވެލެތޯ. އެ ގެވަޑަކަ ދީގެން ގެޔާ ވަޑައިގެން ގެ ދަނޑެއް ނިމިގެން ގެން ތީނެ އަރުވަން ތެއި ދޮހިޔާއު މި ކޮޑަ ކާޑަ ހިފައިގެން. ބޯޓަކުން އަހަންނަށް އަބްދުﷲ ކަލޯ، ދޮންބޭބެ އަބްދުﷲ ކަލޯ މި ރަށަށް އާދޯހޭ. މި ގައްދުއަށް އާދޯހޭ. އާހަވެ. އެރޭ އެބަގަ ފަހީދު އަހަން ތެއްތަނާ އެނގުނުމައި ފިޔަވެރި. ގޮހޮވުނީ ދައްތާ މިފަދަ ދަތި ރަށަކު ތިޔަ ފާތިހާ ރެޔަސް ނުވެގެން ނިކުން މި ރަށު ބައިކެން މަރޭ ގޮ. އެ ވަރަށް ދަތި ރަށެކޭ ރަށާ. މި ބޮޑު އިލިކަން އެމީހުންނަށް މި ރަށަށް އެއްޗެއް ތީފައި އާލިކަން އެމީހުން އަދި ބަރަބޮލު ކޮތަސް، މިރިހެ ކޮތަސް، އަދި ދަރުފައި ކޮތަސް މި ރަށަށް އާލިކަން ހާ އެއްޗެތި ވިއްކައިގެން ކައިގެން އެމީހުންނެތޯ. ފިހާރައި ހުންނަވަކޭ އެކަން. ދެން ތެއްމަ އެކަހަލަ ރަށަކަށް ބައިކެން ގިޔަމަ ނުލާހިކު ދަތިވެން. އެ ބޭރުން އަރަން މީހުންނަށް ދިލައިގެން ކަންނެ އެއްވެސް އެއްޗެއް ނުހުންނެ. މީމަ ވަރަށް ދަތިވެން. ދެން ގޭ ކޮޑައިލީމަ ގެޔާ ވަޑައިގެން މިއުޅޭ ޓީނެ އަރުވަންނަން ތެއްދުހާ އަބްދުﷲ ކަލޯ އާލިކަން ހަމުނި މިހާ މިހެން ހުސިންމަނިކު ގާތުވެސް ވާހަކަ، ގައްދު ހުސިންމަނިކު ގާތުވެސް ވާހަކަ ދައްކައިލި ގައްދު ހުއްޓުވެ ޔާ ވަލްބި އަބްދުﷲ އަތޯ ވެލެ ގައްދު. އިރަމަތިގެ މިހެން ވެލެ ގައްދު ތިޔަ. އެހްލާން ގޮތް އެބަގެޔާ. މާލޭ ބޯޑަ. އަބްދުﷲ ހުއްޓެ ހުއްޓިލިކަ. ދެން އަބްދުﷲ ކަލޯ ގާތަށް އައިބުން މި ކޭކެރެނަ މި ރަށުން ގިޔަންނާ ކޭނަ މި ރަށު ދޮއްވަނެ ތިޔަޑަކަސް އޮތެ ރަށަކޭ ކަނު ހަނަ ނުވެސް ލެވެނީ މި ރަށު ތިޔަޑަކަ އޮތަސް މި ރަށު ތިޔަޑަކަ އޮތަސް ތިޔަޑަކަ ނުލެވެނީ. އަބްދުﷲ ކަލޯ ގޮ ގައްދު އަނގޮ ތިޔަޑަކަ ހިފައިގެން އެންނަން އާމެ ދެން އެންނަ ކޮން ހޭ ބޮޑީމެ މިދެ އަބްދުﷲ ކަލޯ އެބަ ގޮހޮ ގެޔަތަން ތިންވަނަ ވިދުހާ ބާއި ބައްތެލެ ހިފެ. އާލިކަން ހާ. ކަލަ ގޭ ތިންވަރު ނުވެ ގޭ ހަތަރަ ބިތެ ޖެހިލިކަން ހުއްޓު. ބިތެ ހުއްޓިލިކަން ނަގައި. އެބަގަ މާ ގައްދުވަ. ޓީނަ ތެއިމަ. ޓީނާ އެއްކޮށް ހިފައި. ގޮހޮ ގެޔަތަން ހުސިންމަނިކު ގޮހޮ ފެރެތަން ތޯ ބޮޑގެ އެދަރުމެ އައްސަރެ އައްކަލަ އަތޮޅެ މިހިން އާލިކަން ހާ ތާޅައިގެ ގޭ އެދަރުމެ އައްސަނެ ޓީނަ ބާއިގެން ހުއްޓު. ހުއްޓީމަ. އެތާ މަންތަން ޓީނެ އަރުވައިގެން ބިތު ޓީން ޖަހައިގެން. އެތާ ހަތަރު ތިނެ ދެ ބާއިގެން ނޫން ކަމުދެ އެތާ ވަލާބިޔާ ދެވެންނަ އެކޭ، ޒުބައިރު އަތު އުއްތުކަލުވާ ދެވެންނަ އެކޭ، ޔޫސުފްބިޔާ މާ ދެވެންނަ އެކޭ. ބާއިގެން ތޯ ތިޔަ ހުސިންމަނިކު ދީފި ގެވަޑެކެ. ދިނަމެ ގެޔާ ވަޑައި އެބަގަ މާ ގޮހޮގެ އެރަށުން ދެން މީހަކަށް ރަހުމަތްތެރިޔަކަށް ދިމާވެގެން ޔޫސުފްބިޔާ އަހަނަގު ދެން މިހެން ލިކަން ހަމަ އޮންނަ ބައިކެން ނުވީމަ މީހަކަށް އަމިއްލަ ގޮތުން މީހަކަށް ރަހުމަތްތެރިކަން ކުރިޔަށް އަހަންނަށް ވަރުގަ ބޮޑަށް ރަހުމަތްތެރި ބައިކެން ނުތިޔަތާ އެރަށް. މިހިރަ ރަހުމަތެއް ހަނެ ހުސްނާ. ހުސްނާ ކުރިޔަށް ވީ މުހުދު ހުތާ އަމިއްލަ ރަހުމަތެއް މުނި ދެން ތިހެން ތީގެން ކަމު ނުވިޔަންނި. އެރަށަކު ބައިކެން ކެރަން މަސައްކަތަކު ވެންނާ ކެރަން ހޭ ކިޔާ. އެރެޔަށް އައްޕަގަ އޮޅުކަބަރެން އޮޅަކޯ ހައިދީގެ އެޔާ އޮޅުން ކަންނަން އަލަދީގެ. އޮޅު ޖަހަންނަން ކޮޅެދީގެ. ހަމަސް ދުހާއި ވެލެ އަރިހަސް ހަންނަ އޮޅަކު އަލަޖަހައިގެން އޮޅަކު ހަދޯއި އޮޅު އަލަޖަހައިގެން އަލަކަންނަން ހެދީގެ ހަމަސް ދުހާގެ ތެރެ އަލަ ކޮޅީގެ ހަންނަން އަސް. ދެން އެޔާ ޖަހަންނަން އަސް ވިދެން ހިމިނި ކޮޅަކަށް އެކަނު މެދު ކޮޅެ ދެން. ދިންމެސް އެތެ އަލާޑާ ވިއްދަ ބޮޑު ވެންނެ. ދެން ހަމަ ހުވެތެރެ އަރިހަސް އަލަކަޑައިން ހަންނައިދި އެހެން ތިން ތަން ހަތަރު ތަނެ ފަހަ ތަނެ ހަދަވަ ހާއި ގޮވައި. އެނެއްކަލަ މި ހޮޅިއެލި ބެއްޔާ ޔޫސުފް އެކަ ބަހާ މި އަލިބެއް ހޮބޮޑި ތެރަ ދުވަ މިހިނެ އަރުވަންނަން އޮންނަ ދެން. ތާކު ނުކޮށް ތިޔަން ދެން ރަށަށް ގެންނަ ދެން އެރަށްޓެ ގައްދޫ ތެރަ ދޫ ބައިކެން ފައިސް ގައްދޫ ތިޔަފައި ރަށަށް ގެންނަން ހެދީގަތަ މަޑަވެއްލަން އާކު ގާތަށް ގެންނަން ހެދީގަތަ. ދެން އެވެރެ ސަންފާމަޑުގަ މިހިނެސް ތޯ އެރަށު ތެއްޔަ ވަރަށް ގިނަ މިހިނެ މެ ނިކަން ބާޔާ މިހިރެސް ދެން އެރަށު އެވެރެ ނުވަހަ ތެއް ބައިކެން ފައި މިހިރެސް އޮތޯ. ކިހާ މީހުން ތިބި ރަށު؟ މިހިރެސް ބަތެއްޔާ ދެތިން ވަރަކު ބައިކެން ނަ. އެވެރި ގާތް ކެތެގެރި ގައްދުން ގިޔަ. އެވެރި ކޭވަރަކު ގައްދު. އެވެރި ބައިވަރު މިހިނެގެ. ބައިވަރު މިހިނެގެ. ގޮހޮގެން ފަހުން އެރަޓާސް ކުރޭގޮ ބައިކެން ތިޔެން ތަނަކަށް ނުލެވީގެ ފަހުން ހުސިންމަނިކު އޮތު އަގުވާހައި މިރަޓަން ދެން ނުވެންނަން. ނުވަންނަ ބޮޑުފައި އޮވައްޔެސް މިހިނެގެ. ޔާސަން ހުސައިނު ވެސް ގޮހޮ ރަށު ދިގުމަގު ކޮޑާ ދިމާ ގެތަން އެރުންނު ބައިކެންނަން އެތިއަޑަކަށް ދީގެން އާލިކަން ހާ ގޮސްގަނެ އެކަލަ. އާމިންދައިތާ ގާތު ބުނި މިރަޓު މިހިރަ ތިޔެންނެ ތަނަކަށް ނެތި މިރަޓަށް ނުވެންނާ ބޮޑު އާމިންދައިތާ ބުނު ތެމެރާން ގޮސް ކަޑަން އޮޑައިލަންނަން. ރަނގަ މާމެންދުކަން ވިލިގިއްލަކަށް ތަންތަން ދަތިކަމުން ނުތިބީގެން އާ. މިރަޓަށް ގައްދުވާ ކަލެ، އަލަ އޮޅަތިޔަން ރަޓަކަށް ގައްދުވާ ދެން ތަނަވަސް ވިއްދެ. ވީމައި، އެހެން ދެން ބައިކެންނަ ގޮތް ގޮ ބައިކެން ކަޑަކަން ނޯޑަން ދެ. ދެން އެރި ތެއިލިކަން އެހެލާނަސްތޯ އެރަ ދެން އާމިންދައިތާ ދެން އެރަޓަން ގިޔަމަ އާމިންދައިތާ ކޭވައިދެން މިޔަކު ދެން އެރަޓު މިހިނަ ވަރަށް އާމިންދައިތާ ބޭނުންވެގަ އާމިންދައިތާ ކުދުރަން ގުރުއާން ކޭވައިދެން ފައްޓައިގެ. ނުލާހިކު ރަގަޅަށް ދެން އާމިންދައިތާ ފަހުން އާލިކަން އެރަޓު އޮންނަން ހެދީގެ. ދެން ތިޔަ ދެން ހަރިޔަސް ފަހުން އެއްކަލަ އެރަޓު ގެޔާ އޮޑައިގެން އެރަޓު އޮޅެ ހަދައިގެން ތިޔަފައި. އެކަލަ މަޑަވެއްލެ މަހަބައިވަރާއެކު ބޭއިވެލެ މި ހޮޅިއަލި ބޭގު ހޮބޮޑި ޔަގިޔާ ފެރެސަން ވަކަރަކަޑަންނަން ޔަގި ހޮފައި. މުނި ދެން ތިރަޓަކު ނޫކޭ ތިޔަނަ ދެން. ތިނަދޫން ގެވަޑަ ދެން އޮންނާމެ ކޮޑަށް އެންނަން ހުކުން ހޭ. ބުނީމެ އިސް ދެން އެންނަކަން ހިމެން ހަމަގެ ހުއްޓަ އެންނަކަލަ ފަހީދަތެރެ މި ދެ ބައްތެއްލާ އިން ހޮބޮޑި ހިނގައި ރަޓަށް ގެޔަން. ބުނީމެ ބާމާ އެންނަކަލަ މަޑަވެއްލެ. އާލިކަން ހާ އެއްކަލަ. އެރަޓު އޮޑި ގޭ ސަތަރަ ބެތި އެނަކަލަ ވަހިކޮށް އާލިކަން އެނަކަލަ މަޑަވެއްލެ ހުއްޓެ ތިޔަރ އެނަކަލަ ގޭ ކޮޑައިން އެތާ. އަދި މަޑަވެލަން އަދި ކޮއްޔަކަސް ތިހޭ ހިނގައި. މަޑަވެލި ކަނު ގައްދުވަ. ގައްދުވަން ކޮއްޔަކަ ތިހޭ ހިނގައި. ކޮއްޔާ ގޮވައިގެން އާ. ދެން އެވެލަ ތިނަވެންތެ. އަލިކަން ކޮއްޔާ މަރޭ. މަޑަވެލަން މަރޭ ކޮއްޔާ. ދެން އަލިކަން ޒުހައިރު ކޮއްޔަ ކޭނަ. ޒުހައިރު ޖެހިގެން ވެހި ކޮއްޔާ، އަންހެން ކޮއްޔާ މަރޭ ކޮއްޔާ ވެހި ކޮއްޔާ، ޒުހައިރު ކީ ކޮއްޔާ، ކޮއްޔާ ހިގަ ހިގަ ހުއްޓެ ކޮއްޔާ. ތަކަ މަނަސް ވެރެ، ތަކަ މަނަސް ރަށް، މި ރަށް ދިޔަ އެކަލަ މާލެ ގައްދުވަން ބާފަ، މަޑަވެލަން ބާފަ ކޮއްޔާ މަރާ. މި ކޮއްޔާ މަރޭގެ، މަރޭގެ. ދެން ގައްދު މަޑަވެލެ ކޮއްޔާ ވަޑުލާ އޮން. މި ދެ ކޮއި ވަޑުލީ އެއްކޮ. ކާޑެންދޫ ރަޓްކޮޑު އެއްކޮ. މަޑަވެލެ އެއްކޮ. ދެން ޗޭންޖް ކޮށްލާ.